สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีฝั่งลาว ฝั่งไทย และทางต่างประเทศเด้อ มื้อนี้มาพบกับซันเดย์สาวผู้ไทยคือเก่าเนาะพี่น้อง และมื้อนี้กะ เฮากะมาสบายดีพี่น้องตอนเที่ยงๆ เนาะ กะมื้อนี้เฮาสิมีอันเอื้อยเนาะ เอื้อยคำ เพิ่นสิมาอันหลิ้นนำเฮา และเฮากะสิตำบักหุ่งให้เพิ่นกินเนาะ เพิ่นเอาผักสลัดมาได้พี่น้อง และเพิ่นโทรมาบอกว่า อันเอื้อยสิไปหลิ้นนำว่าซั่นนะ และเฮาก็เลยว่าอันเอาบักหุ่งมาจากท่าเนาะ แล้วเฮาสิมาตำบักหุ่งกินกับเอื้อยคำ กับสาวคำ สาวผู้ไทยเนาะ ไปเลย เขากินข้าวเที่ยง ไปเบิ่งนำกันเลยเด้อพี่น้องเด้อ ไป เด้เนาะ สบายดีพี่น้อง นี่สาวคำ นี่จะมาหลิ้นนำสาวซันเดย์เนาะพี่น้อง เพิ่นก็เลยอันตำบักหุ่งสู่กินได้ จักเรียบร้อยแล้วบักหุ่งค่ะ จักทาเด้ น้องเอ น้องเอก็มานำเนาะ มีแต่น้อง น้องเอ สบายดีกล้องน้องเอ สบายดีเด้อ ไปเลยเนาะ เฮาสิไปตำบักหุ่งให้สาวคำกินเลยเด้อบัดนี้ ล่มได้นะเฮือนเฮานะ นี่แม่ สบายดีกล้องไหม สบายดีเอฟซี มื้อนี้หาก็มาแต่ยามห้องเซ็งนี่ มาพอดี หลานสาวครับ สาวคำเนาะ หลานสาวคำ สาวผู้ไทย ได้มาเป็นอะไร มากินส้มบักหุ่งนำกันตอนเที่ยง มาเด้อเอฟซีเอ้ย นี่เนาะพี่น้อง เฮาสิกำลังสิตำ สาวคำเพิ่นแบบยังอยู่นั่นเนาะ เพิ่นยังเอาน้องเอเนาะ เอิ้นสาวซันเดย์ผัดมีน้องหั้นนะเนาะ น้องเอ ย่านน้องเอแล่นน้อง เฮาสิมาตำท่าสาวคำเนาะ เดี๋ยวเฮาขออนุญาตเอิ้นเอื้อยเนาะ เพราะว่าเฮาก็ยังนั่นอยู่นะ บ่เอาเผ็ดเอาเลยเนาะ นี่ ตอนนี้สาวซันเดย์กำลังเริ่มสิตำบักหุ่งสู่กินเนาะพี่น้อง สาวคำกินเผ็ดบ่ เผ็ดได้อยู่ ได้อยู่ จัดไป มื้อนี้ก็อากาศหนาวหนาวพี่น้อง หนาว ให้แน่เดินเหินกว้างเนาะ ย้ายไปทางใดก็ไปได้ เอาโบ้งไปใส่แล้วก็ เหินเพิ่นอยู่แคมทางพี่น้องเอ้ย เสียงรถตืดๆ อยู่ เอาโบ้งเข้าไปแล้ว ไปสิเลยละน้องเอนะ แนมเด้อ แนมเด้อ นี่เฮาสิเสิร์ฟอันแป้งโน่เนาะ นี่ คือเก่าเนาะ เสิร์ฟหลายแซ่บหลาย แล้วก็เสิร์ฟเกลือจักหน่อยเนาะ แล้วก็น้ำตาลทราย น้ำตาลก็คือกับแป้งโน่ เฮาก็เลยบ่ได้เสิร์ฟอันนี้เนาะ คันเสิร์ฟอันนี้เฮาลงแบบลงอันคิดว่าเป็นแป้งโน่หั้นนะ แล้วเฮาก็สิแยกเสิร์ฟอันนี้เลยเนาะ แต่เฮาก็สิบ่เสิร์ฟหลายดอก เฮาบ่มักหวาน พอเนาะ เฮาก็สิตำแล้วได้แบบนี้ ฮอดขั้นตอนการเสิร์ฟปลาแดกเนาะบัดนี้ สะลั่นก่อนเนาะ เอามา อุ้ย นี่ พอก่อน มะดอกไม้ ดอกอินเด ดอกกุหลาบอินเด เบิ่งสีสัน ใส่น้ำปลาจักหน่อยก่อน สียดายมันบ่เล่นนะ มันเล่นอยู่โซน มันเล่นบ่ ยังบ่สุก เติมมะนาวอีกจักหน่อย หมดไปแล้วหน่อย ขั้นตอน ฮอดขั้นตอน กำลังปรุงพี่น้องเอ้ย แซ่บๆ นำกันจ้า เสิร์ฟแล้วนมมะนาวเสิร์ฟ เสิร์ฟแล้วมะนาว น้ำตาลเดี๋ยวก็เรียบร้อย แล้วแล้ว ตื่มปลาแดกจักนิดนึง ใส่หมากหุ่งเลยเนาะบัดนี้ ขั้นตอนการเสิร์ฟหมากหุ่ง เฮาสิตำให้สาวคำกิน โอกาสดีได้ เพิ่นมาลิ้นนำได้มื้อนี้ได้ อันเจ้านั่น ข้อยคิดว่าเจ้าเซ็งได้ที่อันนี้ที่เซ็งเนาะ แต่เก่าก็ว่าเซ็งหั่นแหละ บ่ได้เพราะว่าอาจารย์เลื่อนก็เลย เลื่อนไปอาทิตย์หน้าบ่ แม่น ว่าสิได้ลิ้นบุญ เห็นเพิ่นเมื่อตอนเซ็ง บ่ได้อยู่บุญบ้านเฮาแล้วเนาะ แม่น ยังบ่ได้อยู่ แต่เก่าก็ว่าคันเซ็งแล้วอาทิตย์นี้ก็อาทิตย์หน้าก็พักเลย ก็สิได้ลิ้นบุญ สุดท้ายเพิ่นเลื่อน เป็นตาแซ่บเลยพี่น้อง สีสัน แซ่บๆ นำกันเด้อพี่น้องเด้อ สลัดซอสหลาย สาวคำเอามาสลัด งามๆ เลย นี่มันไม่ได้ค่ะทุกคน ไข่แน่ ไข่แน่คันดินเดี๋ยวนี้นะ อันนี้ก็ใส่โต๊ะ เอ๊ะ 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 บัดนี้เฮาสิมาซีมเด้อ แซ่บ ไป ไปเบิ่งตอนกินเลยเนาะ นี่เด้พี่น้อง เฮากะตำแล้วแหละเนาะ นี่ แซ่บแฮงเนาะ สาวคำเพิ่นกะ มาเด้อพี่น้อง กินตำบักหุ่งนำเดียวเด้อ นี่ สาวซันเดย์กะตำบักหุ่งแล้วเรียบร้อยพี่น้อง เป็นตาแซ่บเท่าใด โอกาสดีได้ มื้องามยามดีได้ สาวคำมาลิ้นนำ มาก็พวกมาได้มาเฮือนเฮา ยามๆ แซ่บ มาเด้อ มาเด้อ กินนำเดียวเด้อ แซ่บบ่ แซ่บบ่ แซ่บ แซ่บ คือหน้าตาแบบแซ่บก็คือว่าบ่ตื่นเต้นบ่หยังเนาะ โอ้ย มันส้มโพด ส้มบ่ ตอนนี้กะสาวคำกับเพิ่นสิเมือบ้านเมือเฮือนแล้วเนาะ ขายกระต่าเนาะ กระต่าเพิ่นอันเอาผักมาเฮือนสาวซันเดย์เนาะ แต่อัน FC กะ FC สาวคำกะ คืออันฝากติดตามสาวซันเดย์เด้อ ฝาก ไลค์ติดตามสาวซันเดย์เด้อ โดย กับ บ๊ายบาย บ๊ายบาย แล้วพ้อกันเด้อ ดูรถดิ ไปน้องเอ บ๊ายบายน้องเอ น้องเอ น้องเอ แล้วมาลิ้นอีเด้อน้องเอ น้องเอ บ่แล้วมาลิ้นนะเอ้ย อีเด้อลูก ซันเดย์ได้ ซันเดย์อะ นี่เนาะพี่น้อง สำหรับคลิปนี้ก็เฮาก็สิได้ปิดเพียงส่ำนี้เนาะ สาวคำเพิ่นก็เมือเฮือนแล้วเนาะ ฝากพี่น้องกดไลค์ กดติดตามให้สาวซันเดย์แหน่เด้อ เพื่อเป็นกำลังใจให้เฮาเฮ็ดคลิปต่อๆ ไปเนาะพี่น้อง สำหรับคลิปนี้ก็บ๊ายบาย แล้วพ้อกันใหม่คลิปหน้าเด้อ